첫 녹화 부끄럽습니다. 뭔가 쪽팔리지만 해보겠습니다. 무너졌다. 최후의 방어선이 처참히 무너져 내렸다. 나는 보았다. 펄펄 끓는 붉은 지옥을 잘린 살점들이 둥둥 떠다니고 뜨거운 김이 하늘을 가리는 참상을 마지노선이 뚫렸다. 인류 최후의 자존심. 단 한 장의 방벽이 산산조각 나발았다. 이제 곧 주머니가 털리고 영원히 털리는 약탈의 시대가 올 것이다. 도망가라. 피하지 못하면 울부짖어라. 아니 어떻게 순대국밥 10,000원이 넘나냐고. 내가 말한 붉은 지옥이 순대국밥이라고. 내장 몇 개 넣었다고 13,000원인 게 말이 돼? 거기다가 공깃밥은 별도래. 사장님이 나한테 깍두기 2개 줬어. 오늘 1,000원이네. 이게 나라야? 세상 참 차갑다. 형제여, 이제 10,000원으로 행복을 사는 시대는 지났다. 1,000원만 보태서 특으로 먹게. 누나, 특으로 먹고 싶어요. 1,000원만 보태주세요. 1,000원. 1,000원 없어서 이래야 돼? 존나 좋다네. 이게 참 막상 해보니까 재미가 없네. 뭔가 순식간에 콕 바뀌는 걸 만들어야겠어.